హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్ అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే చాలా బాగున్నానండి. సో ఈరోజు ఈ వీడియోలోనైతే నా ఫ్రిడ్జ్ని ఏ విధంగా క్లీన్ చేసుకుంటానో, అంతేకాకుండా ఎలా ఆర్గనైజ్ చేసుకుంటాను, అలాగే ఎలా మెయింటైన్ చేస్తాను అనేది సింపుల్గా చూపించేస్తాను, చూసేయండి. ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే నేను ఏ వీడియో పెట్టినా మీకు ముందుగా నోటిఫికేషన్ వస్తుంది. హ్యాపీగా నా వీడియోస్ అన్నీ మీరు చక్కగా చూడొచ్చు. ఫస్ట్ అయితే నేను ఎలా క్లీన్ చేసుకుంటాను అని అంటే, దీనికి ఏం పెద్ద హడావిడి ఏం లేదండి. బేకింగ్ సోడాలు కానీ, నిమ్మకాయలు, వెనిగర్లు ఇవి ఏమీ అవసరం లేదు. ఒక హాఫ్ జగ్ వాటర్లోన 2 స్పూన్ల సర్ఫ్ వేసుకొని మెత్తటి స్క్రబ్బర్ తీసుకోండి. ఈ స్క్రబ్బర్లు అనేటివి మనకి డీమార్ట్లోనే దొరుకుతాయి. సో నేను డీమార్ట్ ఎప్పుడు వెళ్ళినా స్క్రబ్బర్లు తీసుకుంటాను. ఇలాంటి అంటే ఇవి ఇలా క్లీన్ చేసుకోవడానికి యూజ్ అవుతాయి అన్నమాట. ఎక్కువ రఫ్ ఉండేటివి అయితే మనకి అంటే ఏదైనా తోమేటప్పుడు గీతలు పడే ఛాన్సెస్ ఉంటుంది, కాబట్టి నేను ఇలాంటి మెథడ్ స్క్రబ్బర్లు అయితే యూజ్ చేసుకుంటాను. సో ఆ సర్ఫ్ నీళ్ళతో నీట్గా మూల చక్కగా తోమేసుకోండి. ఎలా అంటే మనకి ఇప్పుడు ఫ్రిడ్జ్ అన్నాక వస్తువులు పెడుతూ ఉంటాం కాబట్టి, అంటే ఏమైనా చట్నీలు అవన్నీ ఏమైనా పెట్టినా అక్కడ ఒలిగే ఛాన్సెస్ ఉంటుంది, కాబట్టి అవి కొంచెం డార్క్ మరకలు అనేటివి ఫామ్ అవుతాయి. కాబట్టి దానికి ఈ విధంగా నీట్గా సర్ఫ్ నీళ్ళతో కాస్త రుద్దేసుకున్నట్లయితే ఆ కలర్ అనేది వదిలిపోతుందండి. సో అంతేకాకుండా ఎప్పటికప్పుడు అంటే ఒక 2 నెలలకు ఒకసారి 2 వారాలకు ఒకసారైనా లేదా మంత్లీకి ఒకసారి అయినా సరే ఇలా డీప్ క్లీనింగ్ అనేది చేసుకోండి. అప్పుడప్పుడు తడి క్లాత్తో తుడిచేసుకుంటే, అంటే మనకి వీక్లీ వన్స్ కూరగాయలు అయితే తెచ్చుకుంటాం కాబట్టి వీక్లీ వన్స్ లేదా 2-3 రోజులకు ఒకసారి తెచ్చుకుంటారేమో నాకు తెలీదు. నేనైతే వీక్లీ వన్స్ తెచ్చుకుంటామండి. సో వారానికి ఒకసారి కూరగాయలు తెచ్చుకునే ముందు అవన్నీ కొంచెం క్లీన్ చేసేసి, అంటే లోపల ఫ్రిడ్జ్లో కూరగాయలు పెట్టేక ముందు వాటిని ఒక్కసారి క్లీన్ చేసేసుకొని తర్వాత కూరగాయలు అవన్నీ ఆర్గనైజ్ చేసుకుంటానండి. సో అంతే, పెద్ద మెయింటెనెన్స్ అంటే ఇంతే నేను చేసుకునే మెయింటెనెన్స్. సో ఒకవేళ మీ కన్వీనియంట్ బట్టి మీరు మెయింటెనెన్స్ చేసుకోండి. వర్కింగ్ ఉమెన్స్కి కొంచెం కష్టంగానే ఉంటుంది, కానీ వాళ్ళు హాలిడేలో అలాంటప్పుడు కాస్త ఈ పనులకి కొంచెం కేటాయించుకున్నట్లయితే ఎప్పటికీ తలతలా మెరిసిపోతూ ఉంటుందండి. నేను తీసుకొని ఈ ఫ్రిడ్జ్ అనేది 15 సంవత్సరాలు అయిపోయింది. అప్పటి నుంచి ఇప్పటివరకు నాకైతే ఎటువంటి కంప్లైంట్లు కానీ ఎలాంటి రిపేర్లు కానీ నాకు అస్సలు రాలేదండి. అలాగే అంతే షైనింగ్, అంతే ఎక్కడ ఎటువంటి మరకలు లేకుండా అంతే నీట్గా ఉంటుంది. సో మనం మెయింటెనెన్స్ చేసుకునే బట్టి ఏదైనా సరే వస్తువు అనేది ఉంటుంది. సో నేనైతే ఇప్పుడు సర్ఫ్ నీళ్ళతో కడిగేసుకొని నీట్గా ఒక తడి క్లాత్తోని పిండేసుకొని నీట్గా తుడిచేసుకున్నాను. తర్వాత పొడి క్లాత్తోని తుడిచేసుకున్నామంటే మనకు ఆ సర్ఫ్ వాసన కానీ అలాగే సర్ఫ్ మరకలు కానీ కనిపించవు అన్నమాట. ఒకవేళ జస్ట్ ఎక్కడైనా ఉండిపోయినా ఆ మరకలు కూడా కనిపించకుండా నీట్గా పొడి క్లాత్తో తుడిచేసుకుంటే నీట్గా అయిపోతుంది అనమాట. సో చూస్తున్నారా ఎంత షైనింగ్, ఎంత నీట్గా కనిపిస్తుందో. సో చిన్నపిల్లలు ఉండే వాళ్ళ ఇంట్లో మాత్రం ఖచ్చితంగా ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలండి. ఎందుకంటే వాళ్ళు తగినంత ఫ్రిడ్జ్ తీస్తూ ఏదో ఒకటి చల్లుతూ ఉంటారు, కాబట్టి అప్పటికప్పుడు శుభ్రం చేసేసుకుంటే సరిపోతుంది. ఎందుకంటే నేను 15 సంవత్సరాల క్రితం తీసుకున్నాను కాబట్టి మా పిల్లలు అంటే మా అబ్బాయి చిన్నప్పుడు అంటే అసలు పొట్టే లేదులేండి ఈ ఫ్రిడ్జ్ తీసుకునేటప్పుడు. సో అప్పుడు తీసుకున్నది. సో మా పాప చిన్నది అయినా సరే
ఈట్ల్ అంటే ఫ్రిడ్జ్‌లో మనం ఏమైనా వాళ్ళు తినే వస్తువులు పెడితే మాత్రం కంపల్సరీ వాళ్ళు తీస్తూనే ఉంటారు. సో, వీలైనంత మట్టి ఫ్రిడ్జ్‌లో వాళ్ళు తినే వస్తువులంటే చాక్లెట్‌లు ఇలాంటి ఐటెమ్స్ పెట్టకుండా ఉంటే ఖచ్చితంగా వాళ్ళకి దీని మీద అంత ఇంట్రెస్ట్ ఉండదండి. ఇంకొకటేంటంటే ఐస్ క్యూబ్స్ పెడుతూ ఉంటారు. దానికి కూడాను పిల్లలు ఎక్కువ శాతం తీస్తూ ఉంటారండి. బట్ నేనైతే ఐస్ క్యూబ్స్ కానీ ఏవి పెట్టను. ఐస్ వాటర్ కానీ ఏది పెట్టను. ఎందుకంటే మా బెంగుళూరు వెదర్ ఎప్పుడు చల్లగానే ఉంటుంది కాబట్టి ఎక్కువ శాతం అయితే నేను పెట్టనండి. సో, మీరు అనుకోవచ్చు ఫ్రిడ్జ్‌కి ఇంత మహాభారతం అవసరమా అనేసి. సో, ప్రతి వస్తువుకి అవసరమేనండి. ఎందుకంటే ఏ వస్తువైనా అంత క్లీన్‌గా గానీ, అంత మెయింటెనెన్స్‌గా గానీ ఉండాలి అని అనుకుంటే కాస్త శ్రమ అవసరము. దానికోసం ఆలోచన కూడా అవసరమే. ఎందుకంటే ప్రతి రూపాయి పెట్టి కొనుక్కుంటాం కదండీ! రూపాయి పోగేసి వస్తువులు కొనుక్కుంటాం. దాన్ని అజాగ్రత్తగా చూసుకునే కన్నాను కాస్త జాగ్రత్త చేసుకుంటే వస్తువు మన్నిక వస్తుంది. జీవితకాలం అంటే మరీ జీవితకాలాలు అయితే ఉండిపోలేండి. మనుషులకే లేదు ఇంక వస్తువులుగా కానీ. సో, మనం వాడుకున్నంత కాలం నీట్‌గా ఉంటాయి కదా! సో, అంతేనండి. సింపుల్ లాజిక్ అంతే. మీకు అర్థమయ్యే ఉండుంటది నేను చెప్పేది. సో, నేనైతే ఇప్పుడు ఈ వస్తువులు కూడా అదే లోపల మనం పెట్టుకుంటాం కదా ట్రేలన్నీ, అవి కూడాను మిగిలిన సర్ఫ్ వాటర్ ఉంది కదండీ! దాంతో క్లీన్ చేసేసుకున్నాను, కడిగేసుకున్నాను. కాస్త ఆరబెట్టేసుకున్నట్లయితే దాంట్లో ఉన్న వాటర్ అంతా పోతుంది. ఆ వాటర్ పోయిన తర్వాత నీట్‌గా పొడి క్లాత్‌తో తుడిచేసుకొని కాస్త అలా గాలికి ఆరనిచ్చారనుకోండి, స్మెల్లు ఉండదు. ప్లస్ ఇంకోటేంటంటే వాటర్ మరకలనేటివి ఎక్కడున్నా ఆరిపోతాయి అన్నమాట. అంతేనండి, సింపుల్. సో, నేనైతే ఇలాగే మెయింటైన్ చేసుకుంటాను నా వస్తువులు అనేటివి. ఎప్పటికప్పుడు కొంచెం క్లీన్ చేసుకుంటూ మనకి సండే వస్తే సరిపోతుందండి ఇవే పనులు. ఎందుకంటే సండే కొంచెం హాలిడే కాబట్టి పిల్లలకి వాళ్ళకి అంటే హస్బెండ్కి కానీ పిల్లలకి హాలిడే కాబట్టి వాళ్ళకి టైం టు టైం పెట్టాల్సింది కొంచెం లేట్గా పెట్టినా పర్వాలేదు. కొంచెం ఈ పనులు అవుతాయండి నాకైతే. సో, చక్కగా ఫ్రిడ్జ్ అయితే కడిగేసుకొని తుడిచేసుకొని ఇంకా ఆ వస్తువులు అనేటివి ఎక్కడక్కడ పేర్ చేసుకుంటున్నాను. చూసారా, నా ఫ్రిడ్జ్ అనేది ఇంకా కొత్త దానిలాగే కనిపిస్తుంది. సో, అలా ఉంటుందండి. మనం మెయింటైన్ చేసుకునే బట్టే ఏదైనా ఉంటుంది. సో, 15 సంవత్సరాలు అయింది అన్నాను, ఎవరు నమ్మరనమాట. అలా అని ఫ్రిడ్జ్ డోర్లు పట్టకపోవడం అలాంటివి ఏమి ఉండదు. చక్కగా నీట్‌గా పడతాయి, మంచిగా ఉంటుంది. సో, నేనైతే నా ఫ్రిడ్జ్ ఆర్గనైజింగ్‌లో పైన డీప్ ఫ్రిడ్జ్‌లో పప్పులు, మిగిలిన పప్పుల ప్యాకెట్లు అవన్నీ ఉంటాయి కదండీ! ఎందుకంటే రవ్వ, పప్పు ఇదంతా కొంచెం పురుగు పట్టే ఛాన్సెస్ ఉంటుంది కాబట్టి ఇలా డీప్ ఫ్రిడ్జ్‌లో అయితే పెట్టేస్తాను. అలాగే బేకింగ్ అంటే కొన్ని పౌడర్స్ ఉంటాయి కదండీ! మసాలా పౌడర్స్ కానీ ఇలాంటివన్నీ ఒక సైడ్ పెట్టేస్తాను. కాజు ఇవన్నీ కూడాను పెట్టుకుంటానండి పైన. సో, కూరగాయలు ఇవి ఫ్రూట్స్ ఇవన్నీ కింద పెట్టేసుకుంటాను. ఇంకా మా అమ్మగారు చేసిన పచ్చడి కూడా ఫ్రిడ్జ్‌లోనే పెట్టేసుకుంటాను. ఈ మధ్య కాలంలో అమ్మగారు చేసిన పచ్చడినైతే అంటే టమాటో పికిల్ అయితే మన ఛానల్‌లో అయితే వేశాను. అప్పటికప్పుడు చేసేసుకోవచ్చండి. మనకి ఎండలతో పని లేకుండా హ్యాపీగా ఈ పచ్చడి అనేది ప్రిపేర్ చేసేసుకోవచ్చు. ఆ వీడియో కావాలంటే మన వీడియోలో ఉంది, అంటే మన ఛానల్లో ఉంది, చూసుకోండి. సో, ఇవన్నీ ఇలా ఆర్గనైజ్ చేసుకుంటాను. ఒక సైడ్ వచ్చేసి పచ్చిమిరపకాయలు, ఇంకా కరివేపాకు ఇవన్నీ ఒక సైడు బాక్సుల్లో అరేంజ్మెంట్ చేసుకుంటాను. ఒక సైడు గుడ్లు అవన్నీ పెట్టుకుంటానండి. ఇంకొక సైడు
కెచప్లు, సాసులు ఇలాంటివన్నీ ఒక సైడ్ పెట్టేసుకుంటాను. తర్వాత టమాటోలు ఇవన్నీ ఫ్రూట్స్ ఏవైనా ఉన్నా ఈ ట్రేలో సర్దేసుకుంటానండి. సో చూస్తున్నారా, నా ఫ్రిడ్జ్‌లో ఇలా ఉంటదనమాట. ముఖ్యమైన అంటే నూక అంటే రవ్వ, కాజు ఇవన్నీ కొంచెం బయట పెడితే పాడైపోయే ఛాన్సెస్ ఉంటాయి కాబట్టి అవన్నీ దీనిలో పెట్టేస్తాను. ఒక సైడ్ అంతా ఇవన్నీ ఆర్గనైజ్ చేసుకుంటానండి. సో సింపుల్ ఆర్గనైజింగ్, సింపుల్ క్లీనింగ్, సింపుల్ టిప్స్తో మీకు ఈ వీడియో ఎలా అనిపించింది అనేది ఖచ్చితంగా నాకు కామెంట్ చేసి చెప్పండి. ఎందుకంటే ఎవరికి ఎంత యూజ్ఫుల్ అని నాకు చెప్తే కదా నేను నెక్స్ట్ ఎలాంటి వీడియోస్ చేయాలి అనేది కూడాను నాకు తెలుస్తుంది. సో ఇంతటితో ఈ వీడియో అయితే అయిపోయిందండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేసుకోండి. అంతేకాకుండా నా ఛానల్ని అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి మంచి వీడియోస్తో మళ్ళీ కలుసుకుందాము. థ్యాంక్స్ ఫర్ వాచింగ్. కీప్ స్మైలింగ్. బాయ్.